그러니까 본인도 어릴 때부터 되게 힘들었단 말이야. 태어나면서부터 해갖고 초등학교, 중학교, 고등학교 때까지 이 본인은 옆에 이 사주가 옆에 사람이 없단 말이에요. 없어요. 없죠. 없어요. 사람이. 근데 더 재수가 없는 게 뭐냐면은 이 엄마 잘못 만난 거예요. 우리도 누구 부모 욕은 안 해. 근데 엄마가 쉽게 얘기하면은 아니 관심이 없는 게 아니고 그런 부모는 좀 내가 이렇게 얘기하면은 좀 욕이 되겠지만은 진짜 쓰레기 엄마. 그게 왜 그러냐면은 이 분명히 아까 전에 얘기했잖아. 아빠가 억울하게 죽었단 말이에요. 35살이 그지? 네. 근데 아빠가 사고로 죽었잖아. 네, 근데 분명 없이 할머니가 그러잖아. 보험금 받아서 나왔다고. 근데 그 보험금 어디 갔냐고. 엄마가 다른 남자 때문에 그 보험금 다 쓴 거잖아. 그건 처음 알았어. 그러니까는 아빠 돌아가시고 단독주택까지 이사를 갔다며. 네, 맞아요. 보험금이 나왔으니까는 단독주택으로. 그걸로 단독주택 이사 그거 산 거예요. 그래. 근데 중요한 건 엄마가 누군가가 남자를 또 만나갖고 그 돈이 엉뚱하게 다 빠져나갔단 말이에요. 사람 목숨값 대신에 보험금이 나온 거잖아. 네. 본인 아버지, 응? 본인 아버지잖아, 그지? 네. 본인 아버지 돌아가신 교통사고 보험금이란 말이야. 근데 그거를 엄마가 다른 남자를 만나면서 그 돈으로 주택을 샀는데 결국에는 또 다 날려먹은 거고, 그러고 다시 이 월세 전전 돌면서 계속 그런단 말이야. 근데 당신 엄마도 똑같단 말이에요. 죽으라고 이런 애도 그 돈이 다 날아간단 말이야. 그 돈이 날아가고 없다고. 그리고 이제 처음에 왔을 때도 그러잖아. 본인 같은 경우는 이 불안정이 되게 있다 그러잖아. 이 가정폭력이 되게 많은 집이란 말이에요. 신랑한테 허구한 날 신랑한테 두둥겨 맞고 막 그랬을 거야. 죽을 만큼 나갔죠. 어? 죽을 만큼. 근데 안 죽잖아. 근데 본인이 한강 가서 뛰어들면 뭐라냐고. 한강 가서 뛰어들어도 본인은 안 죽는다고. 근데 그게 이게 한 1년 전부터 이제 신경 쓰니까 이제 상담을 받고 그랬거든요. 우울증도 많이 좀 심한 편이고. 그러니까 지금 쉽게 이야기하면 우리 기주가 정신질환이 온 거예요. 정신질환이. 그래서 내가 공허하고 내가 외롭고 내 옆에는 뭐해 나는 일을 해도 안 되고. 맞아요. 맞아요. 그러니까는 죽고 싶고 한강 가보니까 뭐하냐고. 내가 죽을 또 용기는 안 나고. 예, 맞아. 막상 아니 전혀 안 나더라. 뭐 가기 전에는 죽을 것 같이 하겠는데 막상 가니까 무섭고 겁나고 또 애기 생각하니까 못 하겠고 가진 거 개뿔 진짜 없어도. 근데 이게 쉽게 얘기하면은 이 아버지가 한이 맺혀서 그런 거란 말이에요. 한이 맺혀갖고 그게 대물림으로 계속 내려오는 거예요. 그 본인 같은 경우는 그 동생 만나러 갔다가 죽었는데 그 보험금이 나왔는데 그 돈으로 솔직히 본인네 가족들 편안하게 먹고 살 수가 있거든. 그 돈으로. 근데 결국에는 엄마가 바람피는 그 가정화에 그 돈이 다 날아간 거지 다른 남자한테. 고생 그러니까 많이 했거든요 우리가. 그래서 에휴. 집도 없어서 전전긍긍하고 이래가지고 누구를 데리고 오고 싶어도 방이 없으니까 이게 집을 가더라도 눈치만 보이는 거예요. 제가 결혼을 한 것도 집에 있을 틈을 안 주는 거예요. 틈을 안 주고 본인이 먹고 살라고 결혼을 했단 말이에요. 네 맞아요. 근데 본인이 먹고 살라고 내 집에 돈이 하나도 없으니까 먹고 살라고 결혼을 하고 이 시집을 갔는데 알고 보니까 이 서씨라는 대주도 이게 한량 또라이 집안이거든. 네, 그러니까 맞아요. 술만 처먹으면은 더 때리고 가정폭력이 더 심해지고 자기 말을 안 들으면은 또 더 심해지고. 네 맞아요. 그러다 보니까 본인은 방 안에서 맨날 두들겨 맞고 그러다 보니까 본인은 이 화가 여기까지 올라와도 또 무서워서 또 지랄도 못해 대주한테 더 맞을까봐. 근데 어떡하겠냐고 그거를. 근데 이거 본인이 이게 또 여기에서 이제 사람이 사사곱이라는 게 또 들어와요. 이 올해에다가 삼재에다가 본인 같은 경우는 44이란 말이야. 근데 내 조상 자리 이 아버지 자리도 힘이 든단 말이에요. 아버지 자리도 힘이 든데 지금 여기까지 지금 더 그러니까 지금 본인이 되게 힘들지. 한 6개월 전부터 그냥 아버지가 계속 생각이 나더라고요. 엄마는 별로 그렇게 생각이 안 나는데 아버지랑 할머니랑 저한테 할아버지가 많이 생각이 나더라고요. 잘해줬던 거밖에 생각이 안 나니까 오히려 언니나 남동생이나는 제가 이런 상황을 다 알면서도. 근데 이게 이제 딸까지 중요한 거는 딸까지 지금 대물림이 되니까 이게 하나에 보면 어떻게 보면 이게 연결고리가 계속 돼 있는 거예요. 이게 아버지 돌아가시면서부터 해갖고 본인이 이 계속 재수 없는 인생을 사는 거예요 이게. 근데 엄마 같은 경우는 항상 남자가 있단 말이야. 엄마 같은 경우는 이 옆에 남자가 계속 따라다녀요.
그렇기 때문에 지금도 있단 말이에요. 엄마가 지금도 남자는 있단 말이에요. 근데 지금 18살짜리 딸내미 학교 자퇴까지 하고 지금 어떡할 거냐고. 부모가 할 짓은 아니잖아. 근데 그 아이 역시 충격으로 전부 다 온단 말이에요. 이 사람이 집안에 이 객사 바람이 세게 들어오면, 근데 객사가 일가 친척이 아니고 내 아버지잖아. 내 아버지가 보험금을 그만큼 받아주고 했는데 결국에는 그 돈이 엉뚱한 데로 나가니까 사람이 죽으면 한이 맺힌단 말이야. 그러니까 너네들도 한번 두고 봐. 내 돈 갖고 너네들이 그렇게 쓰고 저걸 했으니까 결국에는 본인네들, 엄마, 본인, 딸까지 지금 3대가 지금 여파로 계속 내려오는 거잖아. 엄마가 실질적으로 되게 잘못된 사람이지. 솔직한 이야기로. 본인 같은 경우도 내 부모를 잘못 만났단 말이야. 그렇기 때문에 본인은 태어나면서부터 내 주위에 사람이 하나도 없어. 하다못해 친구도 없다고 본인은. 맞아. 근데 이 딸도 똑같단 말이야. 딸도 친구도 없고 하나도 없어. 그러니까 더 힘들고 쉽게 얘기하면 왕따가 된단 말이야. 그냥 초등학교 때 친구 딱 3명밖에 없어요. 그러니까 이걸 앞으로 어떻게 하겠냐. 18살짜리 딸인데 이거를 더 힘들지. 그리고 이 본인 같은 경우는 부모, 형제 덕, 일가 친척의 덕 아예 없는 사람. 그리고 나왜 살까? 그리고 아버지가 돌아가시면서 이게 뭐 천천히 이게 사고 나시고 병원 가서 돌아가신 것도 아니고 그 자리에서 그냥 즉사예요. 네, 맞아요. 그 자리에서 바로. 그렇기 때문에 한이 더 맺혔다고. 머리고 뭐고 다 깨졌단 말이야. 전부 다. 맞아요. 이게 산소는 이게 묘소는 없고 화장시켜서 하셨거든요. 그래서 이게 뭐라고 해야 되나? 그냥 아무것도 생각이 안 나고. 근데 중요한 거는 지금 이 집에 제사도 없단 말이에요. 네, 종교 바꾸면서 제사를 안 하는 걸로 알고 있거든요. 그러면 종교를 바꿨으면은 그 종교 가서 열심히 기도했으면은 본인네들이 잘 살아야지. 이제 종교랑 제사랑은 무관해요. 근데 저는 모르니까 집에 안 간 지도 오래됐고 그래갖고 아예 저를 이제 이혼하고 한마디로 무시하는 거죠. 이혼하고 이렇게 사니까 자기네들은 잘 사니까 내가 전화 한 통이라도 오면은 혹시나 도와달라는 말 할까봐 막 전전긍긍 하는 거예요. 그 뒤로부터는 안 하고 있거든요. 집에 안 간 지는 솔직히 20년 넘었어요. 20년 넘었고 명절이나 생일 때나 그냥 저는 다른 거 바라지 않았거든요. 그냥 전화 한 통이라도 은영아 그냥 밥 한 끼라도 먹으러 부산으로 와라. 그냥 이런 것만 바라는 거였는데 그런 거조차도 없으니까 그냥 내 복은 이제 앞으로 한 3년 47 줄이 들어야 돼요. 그래야 본인이 조금 풀리거든. 앞으로 한 3년은 더 고생하셔야 되고 나중에 본인이 이제 열심히 해갖고 나중에 아버지 편안하게 길이라도 갈라주세요. 그러면은 조금 나아지실 거예요. 근데 딸까지 내려가는 그 대물림은 막아야지. 네. 그죠? 네. 그리고 당신은 사주 자체에 옆에 사람이 없기 때문에 일단은 인복을 계속 조금씩 열어가야 돼. 안 그러면은 본인은 진짜 아까 전에 내가 처음에도 얘기하잖아. 늙으면 노숙자 된다고. 그러면 안 돼. 그러면 안 되잖아. 그러니까 이제 원인이 이제 아버지라고 생각을 하면 돼. 내조사. 아니 그러면 아니. 근데 엄마가 돈을 다 써버렸으니까 다른 남자랑. 근데 돈이 그게 한두 푼인데. 그 돈이 한두 푼도 아닌데. 몇 억인데. 네, 그때 그 당시에는 많은 걸로 알고 있거든요. 아버지가 또 공무원이셨고 해서. 그러니까 아버지 그 공무원에 근데 연금 계속 안 나온대요? 그거는 잘 모르겠어요. 그런 디테일한 거는 잘 모르고 해서. 아버지가 공무원이었고 그 당시에 보험 다 들어놓고 해갖고 보험금 그만큼 수령이 되고. 네, 엄마는 그때 중요한 거는 또 엄마가 보험회사라면서. 네, 엄마가 보험회사 다닌다면서. 네. 엄마가 보험회사에서 그러면 더 빠꾸밀 건데 본인이 그걸 모르겠냐고. 이 돈은 엉뚱한 데다 쓰고. 진짜 그게 나와요? 그러니까 나오는 게 아니라 얘기를 해주는 거고. 그게 귀신 돈이 그렇게 다 써버렸으니까 이 죽은 사람은 더 억울한 거고 아버지는 다른 사람도 아니고 본인 친아버지잖아. 그러니까 더 억울한 거지 이게. 근데 잘못은 엄마가 있는데 왜 본인들한테 여파가 오냐고. 진짜로 죽으면은 그러지 않은 사람들이 우리도 막 죽은 사람들 구슬해주고 길을 갈라주고 그렇게 해보잖아. 이 살아생전에 아무리 착하고 뭐를 해도 찾아올 사람은 찾아온다고. 근데 아버지 때문에 지금 잘못된 거거든. 근데 그 아버지 나중에 잘 풀고 그러면은 괜찮아져. 딸까지 내려가는 그 대물림은 막아야지. 딸도 지금 고등학교 자퇴인데 딸까지 인생 망칠래? 본인이? 검정고시라도 봐갖고 어디 떳떳하게 취업이라도 하고 잘 되게끔 해줘야지. 일단은 본인 옆에 사람이 더는 없어요. 인덕도 없고. 네. 그러니까. 사람이 별로
그냥 신경 쓰지 마라 그냥. 내 옆에는 그냥 없구나. 그냥 내하고 내 가족만 있구나. 내 딸만 있구나. 이제 그렇게는 생각하고 있어요. 그렇게 생각하고 살아. 그러면은 내가 뭐 이 죽을 필요도 없는 거고 내 딸을 위해서 살아야지. 이제 그 생각하고 살라고. 괜히 또 본인이 더 열심히 일 안 하고 그러면은 딸까지 망가지잖아. 그러니까 딸은 잘 돼야지 그래도. 그럼 진짜로 지금 보신 결과로 아버지가 너무 한이 맺혀서 지금 이렇게 되는 거예요? 그치? 거기에서 대물리면 계속 그러니까. 본인이 예를 들어서 입장 바꿔놓고 생각을 해봐요. 본인이 죽었어. 그 돈이 다 나왔어. 근데 본인이 다른 남자랑 그 돈을 다 썼어. 입장 바꿔놓고 상대성을 놓고 봐봐. 억울하겠냐고, 안 억울하겠냐고. 그러니까 우리가 여기 객사로 한 방으로 가는 줄 알지. 안 그러면 우리가 뭐 어떻게 아버지가 이런 줄 어떻게 아냐고. 근데 그 돈도 보험금도 나왔는 것도 일러주니까 아는 거지. 어떻게 아냐고. 그러니까 여기는 신점. 앞전에 본인이 본 데는 철학. 그러니까 완전히 이게 틀리지. 신점으로 보면은 본인 같은 경우는 내 아버지의 이 원기, 한기 너무 많아서 이게 그런 거야. 제일 잘못은 엄마가 잘못했고. 제일 잘못은. 아버지가 좋은 곳은 못 갔지 아직까지. 그렇게 억울했는데 제사밥도 안 주는데 누가 어디를 가? 그게 엄마가 다 잘못된 거지. 그러니까 이제 원인이 거긴 줄 이제 알았으니까 이제 본인 자손, 딸들을 위해서 미래를 위해서 열심히 살아요. 그러면은 괜찮아요. 47부터 조금 풀릴 거예요. 이제 44살이잖아. 네. 한 3년 꼬비 잘 넘기시면은 그때부터 그래도 마음은 조금 편안해질 거야. 죽으려고 자살하려고 자꾸 그런 생각하지 말고. 한강까지 갔는데도 못 죽잖아. 죽을 용기가 없으니까. 그러니까 그런 실천도 하지 말라고. 그런 기운이 있으면은 딸들 생각을 더 해서 더 열심히 사시라고. 그러면 애들은 나중에 찾아오나요? 나중에 애들은 다 찾아와요. 이 가정폭력이 있었기 때문에. 이 서씨라는 대주도 똑같거든. 본인 전 남편이. 또라이. 그러니까는 맨날 때리고 애들이 그걸 붙고 하는데 누가 저거를 붙어 있겠냐고. 애들이 정신병 안 오는 게 천만다행이지. 결국에는 딸도 자퇴했잖아. 애기들이 그게 18살인데 그걸 모르겠냐고. 아, 그게 다 영향받는 다 영향받지. 그러면 영향 안 받겠냐고. 옆에서 엄마가 두들겨 맞고 있는데 그거 어떤 애기들이 좋아하겠냐고. 그러니까 그 어릴 적에 그 충격이 오면은 애기들이 나중에 정신질환이 걸린단 말이야. 이게 제가 그러니까 불안증이 더 걸리는 거고 이제 그러는 거지. 제가 큰애 5살, 4살 때 나왔거든요. 그럼 걔네 꼬맹이들도 다 기억할까? 그치. 애기들은 어릴 때 아무리 기억 못한다 해도 내 엄마가 두들겨 맞고 이런 거 시간이 지나 보면 애기들이 조금 이제 지금 이제 따님 18살처럼 이제 좀 성숙해지면 다 알아요 그거를. 훗날에는 엄마 마음을 다 알아주니까 걱정하지 말고 이 세상에 그냥 본인이랑 본인 딸만 있다고 그냥 생각을 이렇게만 하고. 그냥 살자 이렇게만 살면 돼요. 그래서 삼시세끼 밥 먹고 안 굶고 남한테 아쉬운 소리 안 하고 그냥 그렇게만 살아도 행복한 거예요 지금. 그냥 진짜 거지 안 된 게 다행이네. 그렇게 사시면은 돼. 일단은 원인이 거기니까 그것만 알아도 괜찮은 거지. 어쨌든 간에 아버지 그 사고로 인해 갖고 그 돈이 엄마가 바람 피면서 다 썼고 결국에는 제사밥도 못 먹고 지금 원인이 아버지 원인인 거예요. 거기서 이제 생각을 하시면은 돼.